މިނިވަން ވިޔަފާރީގެ އެއްބަސްވުމުގެ ދަށުން އެ ގައުމުން ރާއްޖެއަށް އެތެރެކުރާ ދުންފަތުގެ ބާވަތްތަކުންނާ ސިނގިރޭޓުން ޑިއުޓީ ނަގާނެ ކަމަށް އިޤްތިޞާދީ ތަރައްގީއާ ވިޔަފާރިއާ ބެހޭ ވަޒީރު ވިދާޅުވުން. ފެބްރުއަރީ މަހު ރާއްޖެއަށް 2 ލައްކައަށްވުރެ ގިނަ ފަތުރުވެރިން ޒިޔާރަތްކޮށްފައިވާ ކަމަށް ތަފާސް ހިސާބުތަކުން ދެއްކި ޚަބަރުގެ އިތުރުން، އިމްޕޯޓް އެކްސްޕޯޓުން މިދިޔަ މަހު ދައުލަތަށް 287 މިލިއަން ރުފިޔާ ލިބިފައިވާ ކަމަށް ކަސްޓަމްސްގެ ތަފާސް ހިސާބުތަކުން ދެއްކި ޚަބަރުގެ ތަފްސީލުވެސް މިގަޑީގެ ޚަބަރުގަ. ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. އައްސަލާމު ޢަލައިކުމް. މިގަޑީގެ ޚަބަރު ބަލަމުން ގެންދަވާ ހުރިހާ ބޭފުޅުންނަށް ވެސް މަރުޙަބާ ދަންނަވަން. މިގަޑީގެ ޚަބަރާއެކީ ބައްދަލުކޮށްލީ ރަފީޤާ ޙާމިދު. އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތްކުރާ ކޮމިޓީތަކުގެ މެމްބަރުންނަށް މާލީ ބާރުވެރިކަން ނެތުމަކީ އެ މެމްބަރުންގެ އޮތް ކަންބޮޑުވުމެއް. އެ މެމްބަރުންގެ ދުވަސްވީ ކަންބޮޑުވުމަށް ފާއިތުވި އެއްވެސް ސަރުކާރަކުން އަހައްމިޔަތުކަމެއް ނުދިންނަމަވެސް، އަދުގެ ސަރުކާރުން ވަނީ އެ މެމްބަރުންނަށް ފުރަތަމަ ފަހަރަށް ރަމްޟާން މަހުގެ އެލަވަންސް ދެއްވާ އެ މެމްބަރުން މާލީ ގޮތުން ބާރުވެރި ކުރުވާނެ ކަމުގެ ފުރިހަމަ ޔަގީންކަން ދެއްވާފަ. އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތްކުރާ ކޮމިޓީތައް ފުރަތަމަ ވުޖޫދުވެގެން އައީ މަސްއޫލިއްޔަތަކާއެކު އެއްވެސް އެލަވަންސެއް ލިބޭ ބައެއްގެ ގޮތުގައެއް ނޫން. ނަމަވެސް ޖަލްސާ ބޭއްވުމާ، ރަށްވެހި ނިންމުންތަކުގަ ކައުންސިލްތަކަށް ލަފާ ދިނުން ފަދަ މަސްއޫލިއްޔަތުތައް އެ ކޮމިޓީގެ މެމްބަރުންގެ މައްޗަށް ގަވާއިދާ ޤާނޫނުން ވަނީ މަތިކޮށްފަ. ރަށްވެހި ނިންމުންތައް ނިންމުމުގައްޔާ ރަށުގެ ކުރިއެރުމަށް މި ކޮމިޓީތައް ކިތަންމެހާވެސް މުހިއްމު. އެކި ފަހަރު ގަވާއިދާ ގާނޫނުތަކަށް އިސްލާހުތައް ގެނެސް އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތްކުރާ ކޮމިޓީތަކުގެ މެމްބަރުންނަށް އިނާޔަތްތައް ކަނޑައެޅިގެން ދިޔަ. އެހެން ނަމަވެސް ކޮމިޓީއެއްގެ ގޮތުގަ ބާރުވެރިވެ ރަށުގެ ތަރައްގީއަށް މަސައްކަތް ކުރެވޭ ވަރަށް އެ ކޮމިޓީތަކުގެ މެމްބަރުންނަށް އިނާޔަތް ނުލިބޭކަން މެމްބަރުން ފާހަގަކުރޭ. ލޯނު ނެގުމާ އެނޫންވެސް ސަރުކާރުގެ ފެސިލިޓީތަކުން ކޮމިޓީތަކުގެ މެމްބަރުންނަށް ޖާގައެއް ނެތް. ރަމްޟާން މަހު ސަރުކާރުގެ އެހެނިހެން އިދާރާތަކާ އޮފީސްތަކާ އަދި ކުންފުނިތަކުގެ މުވައްޒަފުންނަށް އިނާޔަތް ލިބޭއިރު، އެ ކޮމިޓީތަކުގެ މެމްބަރުންނަށް އެފަދަ އިނާޔަތެއްވެސް ނުލިބޭ. މިއީ އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތްކުރާ ކޮމިޓީތަކުގެ މެމްބަރުންގެ ޒަމާންވީ ކަންބޮޑުވުމެއް. ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ވެރިކަމާ ހަވާލުވެވަޑައިގަތީ އަންހެނުން ބާރުވެރިކުރުމަށް ގިނަ މަސައްކަތްތަކެއް ކުރައްވާނެ ކަމުގެ ވަޢުދާއެކު. ރަށްރަށުގެ އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތްކުރާ ކޮމިޓީތައް ބާރުވެރިކުރުމަކީ ސަރުކާރުގެ ޚާއްޞަ ސިޔާސަތެއް. ރައީސުލްޖުމްހޫރިއްޔާގެ ސިޔާސަތުތަކުގެ ތެރޭގަ ލާމަރުކަޒީ ނިޒާމު ބާރުވެރިކުރުމަކީވެސް ޚާއްޞަ އަހައްމިޔަތުކަމެއް ދެއްވާ ކަމެއް. އެމަނިކުފާނު ވެރިކަމާ ހަވާލުވެވަޑައިގަތުމަށްފަހު އަތޮޅުތެރޭ ކުރައްވާ ކޮންމެ ދަތުރުފުޅެއްގަ ރަށްރަށުގެ އަންހެނުންގެ ކޮމިޓީތަކުގެ މެމްބަރުންނާ ބައްދަލުކުރެއްވި. އެކަނބަލުންގެ ކަންބޮޑުވުންތައް އަޑުއެއްސެވި. އެ މެމްބަރުންގެ ކަންބޮޑުވުންތަކަށް ނިމުމެއް ގެންނެވުމަށްޓަކާ އެމަނިކުފާނު ދެއްވި އުފާވެރި ޚަބަރަކީ މިދިޔަ ޑިސެމްބަރު މަހު އެމަނިކުފާނު ނިންމެވި މުހިއްމު ނިންމެވުން. އާދިއްތަ ދަނގެތީގެ ރައްޔިތުންނާ ބައްދަލުކުރައްވާ ދެއްކެވި ވާހަކަފުޅުގަ ރައީސުލްޖުމްހޫރިއްޔާ ވަނީ މި ރަމްޟާން މަހުން ފެށިގެން އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތްކުރާ ކޮމިޓީގެ މެމްބަރުންނަށް ރަމްޟާން މަހުގެ އެލަވަންސް ލިބޭނޭ ކަމުގެ ފުރިހަމަ ޔަގީންކަން ދެއްވާފަ. ރައީސް ދެއްވި މި ޔަގީންކަން މިހާރު މިވަނީ ހަގީގަތަކަށް ވެފަ. އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތްކުރާ ކޮމިޓީތަކުގެ މެމްބަރުންނަށް ރަމްޟާން މަހުގެ އިނާޔަތް ވަނީ ލިބިފަ. އަންހެނުންގެ ކޮމިޓީތަކުގެ މެމްބަރުން ފާހަގަކުރެއްވި ގޮތުގަ މިއީ މީގެ ކުރިން އެއްވެސް ސަރުކާރަކުން އަހައްމިޔަތުކަން ދިން ކަމެއް ނޫން. ނަމަވެސް އަދުގެ ރައީސުލްޖުމްހޫރިއްޔާ މިކަމަށް ޚާއްޞަ އިސްކަމެއް ދެއްވާ އެމަނިކުފާނުގެ ވަޢުދާ އެއްގޮތަށް އެހެން މުވައްޒަފުންނެކޭ އެއްގޮތަށް އަންހެނުންގެ ކޮމިޓީތަކުގެ މެމްބަރުންނަށް ރޯދަ އިނާޔަތް ދެއްވަން ނިންމި ނިންމުމަކީ އުފާވެރި ނިންމުމެއް ގޮތުގަ ވަނީ ސިފަކޮށްފަ. އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތްކުރާ ކޮމިޓީތަކަށް ރޯދަ އެލަވަންސް ދޭން ނިންމެވި ނިންމެވުމަށް ރާއްޖޭގެ ރައީސުލްޖުމްހޫރިއްޔާ ނިންމެވި ނިންމުމަކީ އަޅުގަނޑުމެން ހަމަ ވަރަށް ބޮޑަށް އެކަމަށް ޝުކުރު އަދާކޮށް، އަޅުގަނޑުގެ އަމިއްލަ ނަމުގެ ކޮމިޓީގެ މެމްބަރުންގެ ނަމުގަ ހަމަ ރާއްޖޭގެ ރައީސުލްޖުމްހޫރިއްޔާ ވަރަށް ބޮޑަށް ޝުކުރު އަދާކުރަން. ކޮމިޓީގެ އަޅުގަނޑު މިހާރު އުޅޭތާ ގާތްގަނޑަކަށް 12 ވަރަކަށް އަހަރު ވީ އެކި ދައުރުތަކުގަ. އަދި މި ވީހާތަނަށް ރޯދަ އެލަވަންސް ލިބުނީ ފުރަތަމަ ފަހަރު. މުސާރައެއް ގޮތުގަ ކަނޑައެޅުމަކީ އަޅުގަނޑުމެންނަށް، އަޅުގަނޑުމެންގެ ރޫހާއެކީ، އަޅުގަނޑުމެން މަސައްކަތް ކުރުމަށް ލިބޭ ވަރަށް ބޮޑު ބާރެއް ކަމުގަ އަޅުގަނޑު ދެކެނީ. އެއީ ކޮންމެ މީހަކަށްވެސް މަސައްކަތެއް ކުރަމުން އޭގެ އުޖޫރަ ލިބެންޏާ އިތުރަށް ހިތްވަރެއް ލިބިގެން ދާނެ. އެހެންވީމަ މި ހިތްވަރާއެކީ އަޅުގަނޑުމެން އަންހެނުންގެ ބާރުވެރިކަން އިތުރުވެގެން ޤައުމަށްޓަކާ އަންހެނުންނަށްޓަކާ ކުރާ މަސައްކަތް ފަށްފަށުން އިތުރުވެގެން ދާނެ ކަމަށް އަޅުގަނޑު ގަބޫލު ކުރަނީ. ރައީސުލްޖުމްހޫރިއްޔާގެ މި ނިންމެވުންތަކާއެކު އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތްކުރާ ކޮމިޓީތަކުގެ މެމްބަރުންގެ އެތައް ދުވަހެއްގެ ކަންބޮޑުވުންތަކަށް މިވަނީ ނިމުމެއް އައިސްފަ. މި ބަދަލުތަކާއެކު އަންހެނުންގެ ކޮމިޓީތަކަށް ހަގީގީ ބާރުވެރިކަން މިވަނީ ލިބިގެން ގޮސްފަ. މުދަލުގެ އަމާނާތަކީ އެންމެ މުހިއްމު އަމާނާތްކަން ފާހަގަކުރައްވާ ހެޔޮގޮތުގަ މުދަލުން ހޭދަކުރުމަށް އިސްލާމީ ކަންތައްތަކާ ބެހޭ ވަޒީރު ޑޮކްޓަރ މުޙައްމަދު ޝަހީމް ޢަލީ ސަޢީދު ގޮވާލައްވައިފި. ކޮންމެ އަހަރެއްގެ ރަމްޟާން މަހުގަ ބާއްވަމުން އަންނަ އިޙްޔާ ފޯރަމްގެ ތެރެއިން މިއަހަރުގެ ފުރަތަމަ ފޯރަމް ފެއްޓުމުގެ ގޮތުން ތަގުރީރު ކުރެއްވީ އިސްލާމީ ކަންތައްތަކާ ބެހޭ ވަޒީރު ޑޮކްޓަރ ޝަހީމް. 1446 ވަނަ އަހަރުގެ ރަމަޟާން މަހުގެ އެންމެ ފުރަތަމަ އިޙްޔާ ފޯރަމް ޚާއްޞަކޮށްފައިވަނީ ހެޔޮ ގޮތުގަ މުދާ ހޯދުމާ ބޭނުންކުރުން މި މައުޟޫޢަށް. 1446 ވަނަ އަހަރުގެ ރަމަޟާން މަހުގެ އެންމެ ފުރަތަމަ އިޙްޔާ ފޯރަމް ޚާއްޞަކޮށްފައިވަނީ ހެޔޮ ގޮތުގަ މުދާ ހޯދުމާ ބޭނުންކުރުން މި މައުޟޫޢަށް. ކީރިތި ޤުރުއާނުގެ ބަސްފުޅުތަކުންނާ ރަސޫލާގެ ސުންނަތުން ދަލީލު ނަންގަވާ، އިސްލާމީ ކަންތައްތަކާ ބެހޭ ވަޒީރު ޑޮކްޓަރ މުޙައްމަދު ޝަހީމް ޢަލީ ސަޢީދު ވަނީ މި މައުޟޫޢަށް ފުޅާ ދާއިރާއެއްގަ ވާހަކަފުޅު ދައްކަވާފަ. އެގޮތުން ހެޔޮ ގޮތުގަ މުދާ ހޭދަކުރުމުގެ މުހިއްމުކަމާ ގުޅޭގޮތުން ވާހަކަފުޅު ދައްކަވަމުން ވަޒީރު ވަނީ، މުދަލުގެ އަމާނާތަކީ އެންމެ މުހިއްމު އަމާނާތްކަން ފާހަގަކުރައްވާފަ. އަދި ހެޔޮ ގޮތުގަ މުދަލުން ހޭދަކުރުމަށް ވަޒީރު ގޮވާލެއްވެވި. ވަޒީރު ޑޮކްޓަރ ޝަހީމް ވަނީ މުދަލުގެ އަމާނާތް އޭގެ ޙައްޤުވެރިންނަށް ފޯރުކޮށްދިނުމަށާ، މިސްކީނުންނަށް އެހީތެރިކަން ފޯރުކޮށްދިނުމާ، އެކި ގޮތްގޮތުން އެހީތެރިކަމަށް ބޭނުންޖެހިފާތިބި އެހެން އިންސާނުންނަށް އުފާވެރިކަން ގެނެސްދިނުމަށް އިސްލާމް ދީނުގަ ބާރުއަޅާފަވާކަން ފާހަގަކުރައްވާފަ. މުދާ ހެޔޮގޮތުގަ ބޭނުންކުރާއިރު އެންމެ އިސްކަންދޭންޖެހޭ ބަޔަކީ މައިންބަފައިންކަން ވަޒީރު ފާހަގަކުރެއްވި. ޞާލިޙު ދަރިންނާ، ހެޔޮ ދުޢާކޮށްދޭ ޞާލިޙު ދަރިންނާ މީ ދެވައްތަރުގެ ދެދަރި. ޞާލިޙު ދަރިން ތިބޭ، ޢުމްރާއަށް ގޮސް، ރޭއަޅުކަންކޮށް، ސުންނަތް ރޯދަތައް ހިފާ، މިހުރިހާ ކަމެއް ކުރާ ދަރިން ތިބޭ. އެހެން ނަމަވެސް، އެމީހުންގެ ހެޔޮ ދުޢާތަކުގަ އެމީހުންގެ މައިންބަފައިން ބައިވެރި ކުރުމަށް އެމީހުންގެ ހަނދާނެއް ނުހުރޭ. އެމީހުން ހަނދާނެއް ނުހުރޭ. އެކަމަކު، ބައެއް ދަރިން ތިބޭ، ވާޖިބުތަކާ ފަރުޟު ކަންތައްތައް އަދާކޮށް، މާ ގިނަ ހެޔޮ ކަންތައްތަކެއް އޭގެ އިތުރަށް އެމީހުންނަކަށް ނުކުރެވޭވެސްމެ. އެހެން ނަމަވެސް، އެމީހުންގެ ހިތްތަކުގަ އަބަދުވެސް އެމީހުންގެ މައިންބަފައިންނަށް ހެޔޮ ދުޢާ އޮވޭ. އެއީ ޞާލިޙު ދަރިން. އިސްލާމީ ކަންތައްތަކާ ބެހޭ ވަޒީރު ވަނީ ޤައުމަށް އައިސް ތިބި ބިދޭސީންނަށް ވެސް އިޙުސާންތެރިވުމަށާ ހެޔޮ ފޯރުކޮށްދިނުމުގެ މައްޗަށް އަލިއަޅުވާލައްވަވާ، އެއީ މާތް ﷲ ލޯބިވެވޮޑިގަންނަވާ މާތް ސިފައެއްކަން ފާހަގަކުރައްވާފަ. އަދި މުދަލު ޒަކާތާ ފިޠުރު ޒަކާތް ދެއްކުމުގެ މުހިއްމުކަމާ އެކަންކަން ތަފްޞީލް ކޮށްދެއްވާފަ. އަޅުގަނޑުމެންނަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ތަނަވަސްކަން ދެއްވައިފި ކަމުގަ ވަނީ ނަމަ، އެ ތަނަވަސްކަމުގެ ބޭނުން ހެޔޮގޮތުގަ ހިފުމާ އެކުގަ، އެއިން އަޅުގަނޑުމެން ޒަކާތް ނެރެން ޖެހޭ. އެއީ އިސްލާމް ދީނުގެ ރުކުނެއް އެއީ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަނީ ޙަލާލު ގޮތުގަ މުދާ ހޯދުމަށް ބާރުއަޅުއްވާފަ. ޙަރާމް ގޮތުގަ މުދާ ކެއުން ވަނީ އިސްލާމް ދީނުގަ ނަހީ ކުރައްވާފަ. ޙަލާލު ގޮތުގަ މުދާ ހޯދުމަށް މާތް ﷲ ބާރުއަޅުއްވާފަވާކަން ފާހަގަކުރައްވާ އިސްލާމީ ކަންތައްތަކާ ބެހޭ ވަޒީރު ޑޮކްޓަރ ޝަހީމް ވިދާޅުވީ، ޙަރާމް ގޮތުގަ މުދާ ކެއުމަކީ އިސްލާމް ދީނުގަ ނަހީ ކުރައްވާފަވާ ކަމެއް ކަމަށް. މިގޮތުން ރިޝްވަތަކީ ޙަރާމް ކުރައްވާފަވާ ކަމެއް ކަމަށާ، ރިޝްވަތު ދޭ މީހާޔާ، ރިޝްވަތު ހިފާ މީހާގެ މެދުވެރިޔަކަށްވާ މީހަކީވެސް މާތް ﷲ ލަޢުނަތް ލައްވާފަވާ މީހެއްކަން ވަޒީރު ފާހަގަކުރެއްވި. އަދި ޙަރާމް މުދާ ކެއުމުގެ ސަބަބުން މާތް ﷲ އެމީހަކު ދަންނަވާ ދުޢާ އިޖާބަ ނުކުރައްވާނެކަން ވެސް ވަޒީރުގެ ތަޤްރީރުގަ ހަނދާންކޮށްދެއްވި. ކުއްޖެއްގެ ހަޔާތުގަ އަލަށް ކުރަން ފަށާ ކަންކަމަކީ، އެކުއްޖާޔަށް އެކަމެއް ވާޖިބުވުމުގެ ކުރިން ދަސްކުރުމުގެ މަރުޙަލާއެއް ގެނައުމުގެ ފުރުޞަތު އޮންނަ ނަމަ، އެކަން ކުރުން މުހިއްމުވާނެ ކަމެއް. ކުޑަކުދިން ރޯދަ ހިފަން ފަރިތަކޮށް ހޭނުމަކީ މިގޮތަށް ރާއްޖޭގަވެސް ކުރަމުން އަންނަ ކަމެއް. ދީނީ މައުލޫމާތުގެ ބައިގަ މިއަދު މި ބަލާލަނީ ކުޑަކުދިން ރޯދަޔަށް ބެހެއްޓުމުގެ މުހިއްމުކަމުގެ މައްޗަށް. މި ވަގުތުކޮޅަށް ހާއްސަކޮށްލާނީ ރަމްޟާން މަހުގެ ރޯދައަށް ބެހެއްޓުމަށްޓަކާ، ކުޑަކުދިން ހާއްސަގޮތެއްގަ ރޯދަ ބެހެއްޓުމަށްޓަކާ ކުރެވިދާނެ ކަންތައްތަކާ އެކަމާ ގުޅޭ މައުލޫމާތުކޮޅު. ޝޭޚް ކޮބާތޯ އަޅުމެން ހަމަ މުޖްތަމަޢުގެ ތެރެއިން ވަރަށް ފެންނަ ކަމެއް މީ ބެލެނިވެރިން ހާއްސަގޮތެއްގަ ތުއްތު ކުދިން ހަމަ ކުޑައިރުން ފެށިގެން ރޯދަ ހިފުމަށްޓަކާ އާދަކުރަމުން ދާކަން. ކިހިނެއްތޯ މިކަން މި އޮންނަ ގޮތާ އަދި މީ ކިހާ މުހިއްމު ކަމެއްގެ ގޮތުގަތޯ މި ފާހަގަކުރެވެނީ؟ އަޅުގަނޑުމެންގެ ދަރިން ތުއްތު ކުދިން ކަމުގަ ވާނަމަ، މިސާލަކަށް އެކުދިން އުމުރުން 7 އަހަރުވީމަ އަޅުގަނޑުމެން އެކުދިންނަށް ރޯދަ ހިފުމަށްޓަކާ ދަސްކޮށްދޭން އެބަޖެހޭ. މިސާލަކަށް ދުވާލު ހަތަރު ދަމު އެކުދިން ލައްވާ ނުކާ ނުބޮއެ ތިބުމުގެ ބަދަލުގަ ފުރަތަމަ ކޮންމެސް ވަރަކަށް އެކުދިން ލައްވާ މިސާލަކަށް 12 ޖަހަންދެން މި އެކުދިންނަށް ކާ އެއްޗެއް ނުދީ، އެހެން އެގޮތަށް ތަރުބިޔަތު ކުރަމުން، ތަރުބިޔަތު ކުރަމުން ގޮސް އެކުދިންގެ އުމުރުން 10 އަހަރު ވާއިރުގަ އެކުދިންގެ ކިބައިގަ އެކުދިންނަށް މި ރޯދަ ހިފުމުގެ އާދަ އަށަގެންނެވިފަ އޮންނާނެ. ޅަފަތުގަ ދެވޭ ތަރުބިޔަތާ ތަޢުލީމަކީ، ޅަފަތުގަ ކުއްޖާ ކަމަކަށް އާދަކޮށްފި ކަމުގަ ވާނަމަ އެކަމުގެ އަސަރު ކުއްޖާގެ މުޅި އުމުރު ކުރަން ދާނެ. އެހެންވީމަ އަޅުގަނޑުމެން ވިސްނަންވީ ކަމަކީ ރަމަޟާން މަސް އައުމުގެ ކުރީގަވެސް އަޅުގަނޑުމެން މިއޮތް ދުވަސްތަކުގެ ތެރޭގަވެސް، ޚާއްޞަކޮށް ރަމަޟާން މަހުގަ އަޅުގަނޑުމެން ވިސްނަން ޖެހޭ ކަމަކީ، ދަރިންނަށް މި ކަންތައްތަކަށް އާދަކޮށްދިނުން. މިސާލަކަށް ކުދިންނަށް ހާރު ކާންދޭ ކަމުގަ ވާނަމަވެސް ހަމަ ވީހާވެސް ވަގުތު ލަސްކޮށްފަ، ފަތިސް ނަމާދަށް ބަންގިވުމުގެ ކުރިން އެ ކުއްޖާ ކާންދީފަ، އެކުދިން ކާ އެއްޗެއްސާ ބޯ އެއްޗެއްސާ ދީފަ، އެ ކުއްޖާ ލައްވާ ރޯދަ ހިފުމަށްޓަކާ އެ ކުދިން އެކަމުގެ ހިތްވަރު ދިނުން. އަދި ޚާއްޞަ ގޮތެއްގަ ކުދިން ލައްވާ ރޯދަ ހިއްފުވާ އިރުގަ އަޅުގަނޑުމެން ސަމާލުކަން ޖެހޭ ކަންތައްތަކަކީ، އެ ކުދިންނަށް ރޯދައިގެ މަތިވެރިކަމާ، މާތްކަމާ، ރޯދަވެރިންނަށްޓަކާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ތައްޔާރު ކުރައްވާފަ ޘަވާބާ ދަރުމައިގެ ވާހަކަ ކުދިންނަށް ކިޔާދޭން ޖެހޭނެ. ސުރުގޭގަ ރައްޔާނޭ ކިޔޭ ދޮރުކޮޅެއް ތައްޔާރު ކުރައްވާފަ ހުންނަ ކަމާ، އެ ދޮރުކޮޅުން ރޯދަވެރިންނަށްޓަކާ ގޮވާލެވޭނެ ކަމާ، އަދި އެ ރޯދަވެރިން އެ ދޮރުކޮޅުން ވަންނާނެ ކަމާ، އަދި ރޯދަ މަހުގެ މި މީހަކު މި މީހުންނަށް މި މާނައަކީ ހުތުރު އެއްޗެއް ނުކިޔާ، އަނގައިން ހަޑި މުޑުދާރު ވާހަކަ ދައްކާ މީހުންނާ ޒުވާބު ނުކޮށް، މި ކަހަލަ އެއްވެސް ކަމެއް ދީނުން ނަހީ ކުރައްވާފަ އެއްވެސް ކަމެއް ނުކޮށް، ރޯދަ ހިފާކަމުން އެކަމުގެ ސަވާބާ ދަރުމަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޙަޟްރަތުގަ އިތުރުވެގެން ދާނެ ކަމުގެ ކިޔާދޭ ކުދިންނަށް ދީނީ ގޮތުން އެކަމުގެ ހިތްވަރާ ޖޯޝް އާލާ ވާނެ ވާހަކަތައް ދެއްކުމަށް ފަހުގަ، ނުވަތަ ކިޔާދިނުމަށް ފަހުގަ އަޅުގަނޑުމެން އެކުދިންނަށް ރޯދަ ހިފަން ދަސްކޮށްދީފި ކަމުގަ ނުވަތަ އެކުދިންނަށް ރޯދަ ބަހައްޓާ ކަމުގަ ވާނަމަ، އެކުދިން އެކަންތައްތަކުން ހިތްވަރު ލިބިގެން ދާނެ. ކީރިތި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ކުޑަކުދިންނަށް ރޯދަ ހިފުމަށް ބާރުއަޅުއްވާފަ އިންވަރާ އެކަމުގެ ސަވާބާ ދަރުމަ ކުދިންނަށް ކިޔާދިނީމަސް އެކުދިން ރޫޙާނީ ގޮތުން އެކަމަށް ތައްޔާރުވެ، ރޯދަ ހިފުމަށްޓަކާ މި ކުދިންނަށް ހިތްވަރުކަން ލިބިގެން ދާނެ. އެހެންވީމަ މި އަޅުގަނޑުގެ ދުޢާއަކީ މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަކީ އަޅުގަނޑުމެންގެ ދަރިންނަށް ދީނީ ކަންތައް ދަސްކޮށްދޭ، އަދި އެކުދިން އެގޮތުގަ ސާބިތުކުރުމަށް މަސައްކަތް ކުރައްދޭ ބައެއް ކަމުގަ ވުން. މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަކީ ހެޔޮ ބަސް އަހާ ބަސް ޤަބޫލު ކުރާ ބައެއް ކަމުގަ ލައްވާށި. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ތަޢާލާ ވަބަރަކާތުހު. އަދި މިއަދުވެސް ހަމަ މި ބައިގަ ތިބޭފުޅުންނާ ހަމަޔަށް މުހިންމު މަޢުލޫމާތުތަކެއް ލިބިގެން ދިޔަ ކަމުގެ އުއްމީދުގަ މާދަމާ ވެސް އިތުރު މައުޟޫޢަކާއެކީ އަޅުގަނޑު ބައްދަލުކޮށްލާނަން. އަލިފްދާލު ދިގުރަށުން މާލެއަށް ދަތުރުކުރަމުން ދިޔަ ހުވަން ލޯންޗު އަޑިއަށް ދިޔަ ހާދިސާގަ އެ ލޯންޗުގަ ދަތުރުކުރި މީހުން ސަލާމަތްކުރުމުގަ ފުލުހުން ދެއްކީ ނަފްސަށްވުރެ ޤައުމު އިސްކުރުމުގެ ނަމޫނާ ކަމަށް ދާޚިލީ ސަލާމަތާ ފަންނިޔާތާ ބެހޭ ވަޒީރު އަލީ އިޙުސާން ވިދާޅުވެއްޖެ. ހުވަން ލޯންޗު އަޑިއަށް ދިޔައީ ދިގުރަށުން މާލެއަށް ދަތުރުކުރަމުން ދަނިކޮށް، އިއްޔެ ހެނދުނުގެ ވަގުތެއްގަ. ހުވަން ލޯންޗު އަޑިއަށް ދިޔައީ ދިގުރަށުން މާލެއަށް ދަތުރުކުރަމުން ދަނިކޮށް، އާދިއްތަ ދުވަހުގެ ހެނދުނުގެ ވަގުތެއްގަ. އެ ހާދިސާގެ ރިޕޯޓް ފުލުހުންނަށް ލިބިފައިވަނީ ހެނދުނު 7:57ގަ ކަމަށާ، ހާދިސާގެ މައުލޫމާތު ލިބުމާއެކު، އެ ޚިދުމަތުގެ އިމަޖެންސީ ރެސްޕޮންސް ޓީމުން ހަރަކާތްތެރިވެފައިވާ ކަމަށް ފުލުހުން ވިދާޅުވި. މި ހާދިސާ ހިނގިއިރު ލޯންޗުގަ ހަތަރު ކުޑަކުދިން ހިމެނޭހެން 45 ފަސިންޖަރުންނާ ތިން ފަޅުވެރިން ތިބި. ލޯންޗުގަ ދަތުރުކުރަމުން ދިޔަ އެންމެން ސަލާމަތްކޮށް އަލިފްދާލު ދިގުރަށަށް ވަނީ ގެންގޮސްފަ. މި ހާދިސާއާ ގުޅޭގޮތުން އެކްސްގަ ކުރެއްވި ޕޯސްޓެއްގަ ދާޚިލީ ސަލާމަތާ ފަންނިޔާތާ ބެހޭ ވަޒީރު އަލީ އިޙްސާން ވިދާޅުވީ، އެ ހާދިސާގަ ގަދަ ކަނޑުގެ ބިޔަ ރާޅުތަކުގެ ތެރޭގަ މީހުން ސަލާމަތްކުރުމުގަ އަމިއްލަ ފުރާނައަށް ބެލުމެއް ނެތި ދިވެހި ފުލުހުން ދެއްކެވީ ހިތްވަރާ، ކެރުމާ، ސާބިތުކަން ކަމަށް. އަދި އެ މުއައްސަސާއެއް ޒިންމާވެވަޑައިގަންނަވާ ވަޒީރުގެ ހައިސިއްޔަތުން ފަޚުރުވެރިކަމާއެކު އެ އޮޕަރޭޝަންގަ ބައިވެރިވި ފުލުހުންނަށް އަދި މުޅި ފުލުހުންގެ މުއައްސަސާއަށް ޝުކުރާ ތައުރީފް އަދާކުރައްވާ ކަމަށްވެސް ވަޒީރު ވިދާޅުވި. މިއީ ޤައުމީ ޚިދުމަތުގަ ނަފްސަށްވުރެ ދިވެހި ޤައުމު އިސްކުރުމުގެ ފުރިހަމަ ނަމޫނާއެއް ކަމަށްވެސް ވަޒީރު އަލީ އިޙްސާން ވިދާޅުވި. ހުވަން ލޯންޗުން ދަތުރުކުރި މީހުން ސަލާމަތްކުރުމަށް ހިންގި އޮޕަރޭޝަންގަ ބައިވެރިވި ފުލުހުންނަށް ކޮމިޝަނަރ އޮފް ޕޮލިސް އަލީ ޝުޖާއު ވެސް ވަނީ ގުޅުއްވާ ޝުކުރު އަދާކުރައްވާފަ. އެގޮތުން ރަމަޟާން މަހުގެ ދުވަހެއްގެ ހެނދުނުގެ ވަގުތެއްގަ މި މަސައްކަތް ކުރިއަށް ގެންދިއުމުގަ އޮފިސަރުން ދެއްކެވި ނަމޫނާއަށް ޝުކުރު އަދާކުރައްވާ ކަމަށާ، އެ މަސައްކަތާމެދު ފަޚުރުވެރިވާ ކަމަށް ކޮމިޝަނަރ ވިދާޅުވި. ރަށު ފަތުރުވެރިކަން ނުވަތަ ލޯކަލް ޓުއަރިޒަމް ހިންގާ ރަށްރަށުގަ ފަތުރުވެރިންނަށް ކެއުމުގެ އިންތިޒާމްތައް ހަމަޖެއްސުމުގަ އާއްމު ގަވާއިދުތަކާ އެއްގޮތަށް އަމަލުކުރެވުމަށް ސިޓީތަކާ އިދާރީ ދާއިރާތައް ހިންގުމަށް އާއްމު މަސައްކަތްތަކާ ބެހޭ ވަޒީރު އާދަމް ޝަރީފް އުމަރު އިލްތިމާސް ކުރެއްވައިފި. އެކްސްގަ ހިއްސާކުރެއްވި ޕޯސްޓެއްގަ ވަޒީރު އާދަމް ޝަރީފް ވިދާޅުވީ، ލޯކަލް ޓުއަރިޒަމާ ލޯކަލް ގެސްޓް ހައުސް ހިންގާ ރަށްރަށުގަ ރަމަޟާން މަހު ފަތުރުވެރިންނަށް ކެއުމުގެ އިންތިޒާމްތައް ހަމަޖެއްސުމުގަ ސަރުކާރުން ކަނޑައަޅާފައިވާ އުސޫލުތަކާ މިންގަނޑުތަކާ ޚިލާފު ނުވާގޮތަށް، އެ ރަށެއްގަ ދިރިއުޅުއްވާ އާއްމު ރައްޔިތުންނަށް ނުފެންނާނެ ގޮތަކަށް ޚިދުމަތް ދެވުމަށް ޚާއްޞަ ސަމާލުކަމެއް ދިނުން މުހިއްމު ކަމަށް. ރަށު ފަތުރުވެރިކަން މުޅި ރާއްޖެއަށް އާއްމުވެފައިވާއިރު، ސަރުކާރުން އެކުލަވާލާފައިވާ އުސޫލުތަކާ އެއްގޮތަށް ފަތުރުވެރިންނަށް ފޯރުކޮށްދެވުމުން އަންނަ ޚިދުމަތްތައް ދިނުމަކީ ވަރަށް މުހިއްމު ކަމެއް. ޚާއްޞަކޮށް ރޯދަމަހު މިފަދަ ޝަކުވާތައް މަދުން ނަމަވެސް ފެންމަތިވުމަކީ، އެ ރަށްރަށުގަ ދިރިއުޅޭ އާއްމު ރައްޔިތުންގެ ވަރަށް ބޮޑު ކަންބޮޑުވުމެއް ކަމަށް ސިޓީތަކާ އިދާރީ ދާއިރާތައް ހިންގުމާ އާއްމު މަސައްކަތްތަކާ ބެހޭ ވުޒާރާ ވިދާޅުވޭ. ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒުގެ ވަޢުދާ އެއްގޮތަށް މާލެ ސަރަޙައްދުގަ ފެން އުފެއްދޭ ގާބިލްކަން މިހާރަށްވުރެ 30% މިއަހަރު އިތުރުކުރެވޭނެ ކަމަށް އެމްޑަބްލިއުއެސްސީގެ މެނޭޖިން ޑިރެކްޓަރ ޢަބްދުލް މަތީން މުޙައްމަދު ވިދާޅުވެއްޖެ. ފެނުގެ ޔަގީންކަން ކަށަވަރުކުރުމަށް ފެން އުފައްދާ ޕްލާންޓްތަކާ ފެން ރައްކާކުރާ ތަންތަން މާލެ ސަރަޙައްދުގަ ތަރައްގީކުރުމަކީ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒުގެ ވަޢުދެއް. ފެނުގެ ޔަޤީންކަން ކަށަވަރު ކުރުމާ ގުޅޭގޮތުން ޕީއެސްއެމް ނިއުސްއަށް މަޢުލޫމާތު ދެއްވަމުން، އެމްޑަބްލިއުއެސްސީގެ މެނޭޖިން ޑިރެކްޓަރ ޢަބްދުލް މަތީން މުޙައްމަދު ވިދާޅުވީ، މިހާރު ފެން ރައްކާކުރާ ސްޓޯރޭޖް ކެޕޭސިޓީއަށް ބަލާއިރު، މާލޭގަ ފެން ރައްކާ ކުރެވޭނީ އިތުރު އެއްދުވަހަށް ވާވަރަށް ކަމަށް. އަދި މިއީ ގިނަ ރައްޔިތުންތަކެއް ދިރިއުޅޭ ސަރަޙައްދަކަށް އެއްގޮތަކަށް ވެސް އެކަށީގެންވާ މިންވަރެއް ނޫންކަން ފާހަގަކުރައްވަމުން މަތީން ވިދާޅުވީ، މިކަމަށް ހައްލެއް ހޯދުމަށް މާލެ ސަރަޙައްދުގަ 10,000 ޓަނުގެ ފެން ރައްކާކުރެވޭ ތާނގީއެއް ގާއިމްކުރުމުގެ މަސައްކަތް ކުރަމުންދާ ކަމަށް. އަދި ހުޅުމާލޭގަ ގާއިމްކުރާ މި ތާނގީގެ މަސައްކަތް މި މަހުގެ ނިޔަލަށް ނިމޭނެ ކަމަށްވެސް މަތީން ވިދާޅުވި. ޕީއެސްއެމް ނިއުސްގެ ރާއްޖެ މިއަދު ޕްރޮގްރާމްގަ ވާހަކަ ދައްކަވަމުން މާލެ ސަރަޙައްދުގަ ފެން އުފައްދާ މިންވަރު އިތުރުކުރުމަށް ކުރަމުންދާ މަސައްކަތްތަކަށްވެސް މަތީން އަލިއަޅުވާލެއްވި. އެގޮތުން ހުޅުމާލޭގަ ގާއިމްކުރާ 5,000 ޓަނުގެ ފެން އުފައްދާ ދެ ޕްލާންޓްގެ މަސައްކަތް މިއަހަރުގެ އޮގަސްޓު މަހު ނިމޭނެ ކަމަށް މަތީން ވިދާޅުވި. މި މަސައްކަތާއެކު ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ވަޢުދުވެވަޑައިގެންފައިވާ ގޮތަށް މާލެ ސަރަޙައްދުގަ ފެން އުފެއްދޭ މިންވަރު 30%އިން އިތުރުވާނެ ކަމަށް މަތީން ވިދާޅުވި. އެހެންކަމުން، 13,000 ޓަނުގެ ދެ ތާނގީ ގާއިމްކުރުމުގެ މަސައްކަތް ކުރިއަށް އޮތް މަހެއްހާ ދުވަހުގެ ތެރޭގަ ފެށޭނެ ކަމަށް އޭނާ ވިދާޅުވި. މިހާރު އަޅުމެންނަށް މި ރާއްޖޭގެ ބޭންކަކުން ހަމަޖައްސަ ދީފި އެ ތާނގީ މަސައްކަތް ކުރޭ ވަރަށް ފައިނޭންސް. އޭގެ މާނަޔަކީ މާލޭގަ މި 26,000 ޓަނު ބެހެއްޓުމުގެ ސްޓޯރޭޖްގެ މަސައްކަތް އިރާދަކުރެއްވިޔާ އަޅުމެންނަށް މި ކުރިއަށް އޮތް މަހެއްހާ ދުވަސް ތެރޭގަ ފެށޭވަރު ވާނެ. ދެން އަޅުގަނޑު މި ދެންނެވި މި ފައިނޭންސް ފެސިލިޓީގެ އިދާރީ ކަންކަން މިހާރު ބާކީ ހުރި. އެކަންކަން ނިމުމާއެކީ މަސައްކަތް ފެށޭނެ. އެ ކޮންޓްރެކްޓަރސް މިދިޔަ އަހަރުން ފަށައިގެން އަޅުގަނޑު އޮތީ އެވޯޑް ކުރެވިފަ މި އެ މަސައްކަތަށް. އެހެންވީމަ މި އެއީ ވަރަށް ބޮޑު، އެހެން ވެއްޖެ ކަމުގަ އަޅުގަނޑުމެންނަށް ގާތްގަނޑަކަށް މާލެ ސަރަހައްދުގަ މިހުރި މި ފެން މި ރައްކާކުރުމުގެ ގާބިލްކަން ދެގުނައަށް އިތުރުވެގެން އެދަނީ. މާލެ ސަރަހައްދުގަ 10,000 ޓަނުގެ ފެން އުފެއްދުމުގެ ގާބިލްކަން ލިބިފައިވާ ޕްލާންޓްތަކެއް ހުޅުމާލޭގަ ގާއިމްކުރަމުން އަންނައިރު، މާލެއާ ހުޅުމާލެ ފެނުގެ ވިއުގައަކުން ގުޅާލުމަށް ވެސް ސަރުކާރުން ޚާއްޞަ އިސްކަމެއް ދެއްވާ. މީގެ ސަބަބުން މާލެއަށް ފެނުގެ ދަތިކަމެއް ދިމާވެއްޖެނަމަ، ހުޅުމާލެއިން ފެން ގެނެސް މާލޭގަ ހުންނަ ގޭބިސީތަކަށް ފެން ފޯރުކޮށްދިނުމުގެ މަގު ފަހިވާނެ. ސިނަމާލެ ބްރިޖް މެދުވެރިކޮށް ގާއިމްކުރާ މި ވިއުގާގެ މަސައްކަތް މިއަހަރުގެ ދެވަނަ ކުއާޓަރުގަ ނިމޭނެ ކަމަށް އެމްޑަބްލިއުއެސްސީން ވިދާޅުވޭ. ކުރިއަށް ވެސް ފާހަގަކޮށްލެވޭ މުހިއްމު ޚަބަރުތަކެއް އެބަހުރި. އެ ޚަބަރުތަކާއި ކުޑަ ވަގުތުކޮޅަކަށްފަހު ބައްދަލުކޮށްލާނަން. އިންތިޒާރުކޮށްލަވާ. ޚަބަރު ބަލަމުން ގެންދަވާ ހުރިހާ ބޭފުޅުންނަށް ވެސް އަދި އެއްފަހަރު މަރުޙަބާ ދަންނަވަން. ދިވެހިރާއްޖެއާ ޗައިނާއާ ދެމެދު ވެފައިވާ މިނިވަން ވިޔަފާރީގެ އެއްބަސްވުމުގެ ދަށުން އެޤައުމުން ރާއްޖެއަށް އެތެރެކުރާ ދުންފަތުގެ ބާވަތްތަކުންނާ ސިނގިރޭޓު ޑިއުޓީ ނަގާނެ ކަމަށް އިޤްތިޞާދީ ތަރައްގީއާ ވިޔަފާރިއާ ބެހޭ ވަޒީރު މުޙައްމަދު ސަޢީދު ވިދާޅުވެއްޖެ. ވަޒީރު މިހެން ވިދާޅުވީ، ރައްޔިތުންގެ މަޖިލީހުގެ ގަލޮޅު އުތުރު ދާއިރާގެ މެމްބަރު މުޙައްމަދު އިބްރާހިމް ލިޔުމުން ޖަވާބު ހޯއްދެވުމަށް ފޮނުވި ސުވާލަށް ޖަވާބު ދެއްވަމުން. ރާއްޖެއާ ޗައިނާ ދެމެދު ވެފައިވާ މިނިވަން ވިޔަފާރީގެ އެއްބަސްވުމާ ގުޅޭގޮތުން މެމްބަރު ކުރެއްވި ސުވާލަކަށް ޖަވާބު ދެއްވަމުން، އިޤްތިޞާދީ ތަރައްގީއާ ވިޔަފާރިއާ ބެހޭ ވަޒީރު މުޙައްމަދު ސަޢީދު ވިދާޅުވީ، އެ އެއްބަސްވުމުގެ ދަށުން ދުންފަތުގެ ބާވަތްތަކުން ޑިއުޓީ ނަގާ ކަމަށް. އެ ޑިއުޓީން ދައުލަތަށް ލިބޭ އާމްދަނީ ބިނާވަނީ ޗައިނާއިން ރާއްޖެއަށް އެފަދަ ތަކެތި އެތެރެކުރާ މިންވަރެއްގެ މައްޗަށް ކަމަށް ވަޒީރު ވިދާޅުވި. ވަޒީރު ވިދާޅުވީ، މިނިވަން ވިޔަފާރީގެ އެއްބަސްވުމުގެ ދަށުން ސިނގިރޭޓުން ޑިއުޓީގެ އިނާޔަތް ނުދޭ ކަމަށް. އަދި ޗައިނާއިން އެތެރެކުރާ ސިނގިރޭޓުން ވެސް ޑިއުޓީ ނަގަނީ ރާއްޖެއަށް އެހެން ގައުމުތަކުން އެތެރެކުރާ ސިނގިރޭޓުން ޑިއުޓީ ނަގާ ރޭޓުން ކަމަށް ވަޒީރު މުޙައްމަދު ސަޢީދު ވިދާޅުވި. މިނިވަން ވިޔަފާރީގެ އެއްބަސްވުމުގެ ދަށުން ކަނޑާލެވޭ އިމްޕޯޓް ޑިއުޓީތަކުގެ ސަބަބުން ދައުލަތަށް ލިބޭ އާމްދަނީ މަދުވާނެ ކަމަށާ، ފުރަތަމަ 5 އަހަރު ގެއްލޭނެ އާމްދަނީއާ ގުޅޭގޮތުން ވެސް މެމްބަރު ވަނީ ސުވާލު ކުރައްވާފަ. އެ ސުވާލަށް ލިޔުމުން ދެއްވި ޖަވާބުގަ ވަޒީރު ވިދާޅުވީ، ޗައިނާއިން ރާއްޖެއަށް އެތެރެކުރާ މުދަލުން ޑިއުޓީ ބިނާވަނީ އެގައުމުން ރާއްޖެއަށް އެތެރެކުރާ މުދަލުގެ އަގަށް ކަމަށާ، އޭގެ ސީދާ އަދަދުތަކެއް އެނގޭނީ މުއާމަލާތްތައް ހިނގާ ނިމުމުން ކަމަށް. އިމްޕޯޓް ޑިއުޓީ ދަށްވުމާ، ޗައިނާއިން ރާއްޖެއާ ދެމެދު ސޮއިކޮށްފައިވާ މިނިވަން ވިޔަފާރީގެ އެއްބަސްވުމާ ގުޅުމެއް ނެތްކަމަށް ވަޒީރު މުޙައްމަދު ސަޢީދު ވަނީ މީގެ ކުރިން ވިދާޅުވެފަ. އަދި މިފަދަ އެއްބަސްވުންތައް އެކުލަވާލާ އަމަލުކުރުމުގަ ރާއްޖެއިން ބޮޑެތި ގައުމުތަކާ ވިސްނުން ތަފާތުވާނެ ކަމަށާ، ރާއްޖެއަކީ އިމްޕޯޓަށް ބަރޯސާވާ ގައުމަކަށްވާއިރު، މިފަދަ އެއްބަސްވުންތަކުގެ ސަބަބުން މީގެ އެންމެ ބޮޑު ފައިދާއެއްވާނީ ރައްޔިތުންނަށް ކަމަށްވެސް އިޤްތިޞާދީ ތަރައްގީއާ ވިޔަފާރިއާ ބެހޭ ވަޒީރު ވިދާޅުވި. ރާއްޖެއާ ޗައިނާ ދެމެދު ސޮއިކޮށްފައިވާ މިނިވަން ވިޔަފާރީގެ އެއްބަސްވުމަށް އަމަލުކުރަން ފަށާފައިވަނީ މިއަހަރުގެ ޖެނުއަރީ މަހު. މި އެއްބަސްވުމުގެ ދަށުން ރާއްޖެއިން ބޭރުކުރާ ކަނޑުމަހުގެ ބާވަތްތަކަށް ޗައިނާއިން ޑިއުޓީ މާފްވެގެންދާއިރު، ކަނޑައެޅިފައިވާ މުދާތަކުން ޗައިނާއިން ރާއްޖެ އެތެރެކުރާ މުދާތަކަށްވެސް ޑިއުޓީ މާފްވެގެންދާނެ. ރައްޔިތުންގެ މަޖިލީހުގެ ކޮމިޓީތަކުގަ ތިއްބަވާ މެމްބަރުން އެއް ކޮމިޓީން އަނެއް ކޮމިޓީއަށް ބަދަލުކުރުމަކީ، ޕާލަމެންޓްރީ ގްރޫޕްތަކުގަ އަބަދުވެސް ހިނގާ ކަމެއް ކަމަށް މަޖިލީހުގެ މެޖޯރިޓީ ލީޑަރު އަދި ޕީއެންސީގެ ޕާލަމެންޓްރީ ގްރޫޕްގެ ލީޑަރު އިބްރާހިމް ފަލާހް ވިދާޅުވެއްޖެ. މަޖިލީހުގެ މެޖޯރިޓީ ލީޑަރު އަދި ޕީއެންސީގެ ޕާލަމެންޓްރީ ގްރޫޕްގެ ލީޑަރު އިބްރާހިމް ފަލާހް މިހެން ވިދާޅުވެފަ މިވަނީ، މަޖިލީހުގެ ބައެއް ކޮމިޓީތަކުގަ އެ ޕާޓީގެ ފަރާތުން ތިއްބަވާ މެމްބަރުން ބަދަލުކުރުމާ ގުޅިގެން. ފަލާހް ވިދާޅުވީ، ކޮމިޓީތަކުގަ ތިއްބަވާ މެމްބަރުން ބަދަލުކުރަނީ، ޕީޖީ ގްރޫޕްގެ އަދަދާ، ކޮމިޓީތަކުގެ އަދަދާ، މެމްބަރުން ކޮމިޓީގެ ހާޒިރީއަށް ދެއްވާ އަހައްމިޔަތުކަމާ، ކޮމިޓީގެ މަސައްކަތަށް ދެއްވާ ސަމާލުކަން ފަދަ ކަންކަމުގެ މައްޗަށް ބިނާކޮށްކަމަށް. އަދި މި އުސޫލުގެ ދަށުން އެކި ކޮމިޓީތަކަށް އެކި މެމްބަރުން އެކި އިރު ބަދަލުގެނައުމަކީ، 17، 18 އަދި 19 ވަނަ މަޖިލީހުގަވެސް އާއްމުކޮށް އެކަން ހިނގި އުސޫލު ކަމަށް ފަލާހް ވިދާޅުވި. ފަލާހް ވިދާޅުވީ، މިހާރު ހިނގަމުންދާ 20 ވަނަ މަޖިލީހުގަވެސް އެފަދަ ބަދަލުތައް ގެނެފައިވާ ކަމަށާ، ކުރިއަށް އޮތް ތާނގާވެސް ކޮމިޓީތަކަށް އެ ވަގުތަކަށް ބޭނުންވާ ބަދަލުތައް ގެންނަވަމުންދާނެ ކަމަށް. ރާއްޖެއަކީ ދެކުނު އޭޝިޔާ ސަރަހައްދުގަ ފަލަބަލީގެ މީހުން ނިސްބަތުން އެންމެ ގިނަ މީހުން ތިބި ޤައުމުކަން ތަފާސް ހިސާބުތަކުން ދައްކާ. އެހެންކަމުން އަމިއްލަ ނަފްސު މިކަމުން ސަލާމަތްކޮށް، ދުޅަހެޔޮ ބަރުދަނެއްގަ ހުރުމަށް ރަމްޟާން މަހު މަސައްކަތްކުރުމަށް ކޮންމެ މީހަކުވެސް އަޒުމް ކެނޑިއެޅިދާނެ. މިކަމާ ގުޅޭ ތަފްސީލް ގެނެސްދޭނީ ނިއުސް ޓީމު މަރިޔަމް ވަފާ. ރޯދަމަހުގެ ހެލްތް ސެގްމެންޓް ބައްލަވަމުން ގެންދަވާ ހުރިހާ ބޭފުޅުންނަށް މަރުޙަބާ ދަންނަވަން. މިއަދުގެ ސެގްމެންޓްގަ އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް މައުލޫމާތު ގެނެސްދެމުން ދާނީ ބަރުދަން ލުއިކުރުމާ ގުޅޭގޮތުން. މި މައުލޫމާތު ގެނެސްދިނުމަށްޓަކާ އަޅުމެންނާއެކީގަ ބައިވެރިވެވަޑައިގަންނަވަނީ، އެޗްޕީއޭގެ ޕަބްލިކް ހެލްތް ކޯޑިނޭޓަރ އަބްދުﷲ މުއާޒް އާދަމް. ވަރަށް ބޮޑަށް މަރުޙަބާ އިނގޭތޯ. އަޅުމެން ރޯދަ މަހަށް ބަލާއިރު ވަރަށް ގިނަ ބައެއްގެ ވަރަށް ހާއްސަ އިސްކަމެއް ދޭ ކަމެއް މި ކެއުން ބުއިމުގެ ކަންކަމަށް އިސްކަމެއް ދެވޭތޯ މަސައްކަތް ކުރޭ. އެހެންނަމަވެސް އަޅުމެންނަށް ހަމަ ފާހަގަކުރެވޭ ބަރުދަން އިތުރުވުމުގެ މައްސަލަ ރާއްޖޭގަ އެބަ ކުރިމަތިވޭ. މި މަސްތެރޭގަ މިކަމަށް އިސްކަން ދީގެން ބަރުދަން ލުއިކުރުމާ އަދި ސިއްހީ ގޮތުން ބަލަންޖެހޭ ކަންކަމަށް މި ދާއިރާއިން ބަލަން ކޮބައިތޯ ދެއްވާނެ މެސެޖަކީ؟ އަޅު ފާހަގަކޮށްލަން ބޭނުން އަސްލު ރާއްޖޭގަ މި ނިސްބަތް އަސްލު ހުރިގޮތް ބަލާއިރުގަ ކުރިން ފާހަގަކުރި އަސްލު 50% މީހުން މި އެކަލަ ހުންނަންޖެހޭ ނިސްބަތަށް ވުރެން ބަރު މީހުން ގޮތުގަ މި ފާހަގަކުރަނީ. އަޅު އެކަމަށް އިސްކަން ދީގެން އަސްލު ރަމްޟާން މަހުގަ މަސައްކަތްތަކެއް ކުރެވިދާނެ. އެހެންނަމަވެސް އަޅު އެންމެ ބޮޑަށް މި ފާހަގަކޮށްލަން ބޭނުންވަނީ ރަމްޟާން މަސް އެކަންޏަށް ހުރިހާ މަހެއްގެ ސަބަބުން މި އެ ދިރިއުޅުމުގެ ވައްޓަފާޅި މިހިރަ ގޮތަށް މިސާލަކަށް ހެލިފެލި އުޅުމަށް އިތުރަށް ދުވަސްތައް މި ވަގުތު ހޭދަކުރުން. ރަމްޟާން މަހަކީ އަސްލު ވަރަށް ރަނގަޅު މަހެއް. އެ އަސްލު ހެލިފެލިވެ އުޅެގެން އަޅުމެން އުޅޭ ކަމަށް ވާނަމަ މި ބަރުދަން ލުއިވުމުގެ ފުރުސަތު ވެސް ވަރަށް ބޮޑުތަން އިތުރު. ދެން އަސްލު ކެއުމުގަ މި ހިމަނާ ބާވަތްތައް މިސާލަކަށް އަޅުމެން ރާއްޖޭން ލިބޭ ބާވަތްތަކުން ތައްޔާރު ކުރެވޭ ކާނާއަށް އިސްކަން ދީގެން ހަމަ ވަރަށް ރަނގަޅަށް ކޮށްދޭ. ފާހަގަކޮށްލަން ބޭނުން އަޅުމެން އެޗްޕީއޭ ފަރާތުން މިސާލަކަށް މި ހުންނާނެ ރާއްޖޭން ލިބޭ ކާނާއިން ތައްޔާރު ކުރެވިދާނެ ބައެއް ބާވަތްތައް ހަމަ ވަރަށް ފޮތެއްގެ ސިފާގަ މިސާލަކަށް ފުޑް ބޭސްޑް ޑައެޓަރީ ގައިޑްލައިން މި އަޅުމެން މި ކިޔަނީ މީގަ ހުންނާނެ ރާއްޖޭން ލިބޭ ކާނާއިން ކިހިނެއްތޯ މި ކާނާ ބާވަތުން ކިހިނެއްތޯ މި ހެޔޮ ކާނާ ތައްޔާރު ކުރަނީ. އޭގެ ވެސް ހަމަ އެހީތެރިކަން ހޯދިދާނެ އޭގެން ވެސް. ހަމަ މި ބަރުދަން ލުއިކުރުމަށް އިސްކަން ދޭއިރުގަ ވަރަށް ބޮޑަށް މުހިއްމު ހަމަ ކުއްލިއަކަށް ހުރެދާ. އޭގެ ސަބަބުން އަސްލު ކުއްލިއަކަށް މިސާލަކަށް، އަނެއް މި ހުރި ނިސްބަތުން އަނެއް ލުއި ވެއްޖެ ކަމަށް ވާނަމަ ސިއްހީ ގޮތުން ވެސް ކަންކަމަކާ ކުރިމަތި ހަމަ ސިއްހީ ހިދުމަތްތެރިއެއްގެ މިކަމުގެ އެކްސްޕާޓުންގެ އަޅު މި ކިޔާ ބޭފުޅުންގެ ލަފަޔާ އިރުޝާދުގެ ދަށުން އަސްލު ކުރިއަށް ގެންދިޔަ. ދެން މި އަޅު މިހެން ބުނާއިރު އިނގޭ ބައެއް ބޭފުޅުންނަށް އުނދަގޫ ވެދާނެ ކަމީ މައުލޫމާތު. އެހެންނަމަވެސް އެންމެ ސައްހަ މައުލޫމާތު ލިބޭ މިސާލަކަށް އަނެއް ސިއްހީ ވުޒާރާ ނޫނީ ހެލްތް މިނިސްޓްރީ ނޫނީ އެޗްޕީއޭން ފޯރުކޮށްދޭ މައުލޫމާތު ނޫނީ އެ ދުނިޔޭ ސިއްހަތު ޖަމިއްޔާ މިކަމާ ގުޅިގެން ނެރެލާފަ މި ހުންނަ ގައިޑްލައިންތަކުގަ މި ހުންނަ މައުލޫމާތު އެއަށް ބިނާކޮށް އަޅުމެންގެ މިސާލަކަށް ބަރުދަން އަނެއް މި ދުވަހުގެ އަނެއް ޝެޑިއުލް ރަނގަޅަށް މި އަނެއް ނޫނީ ކެއުން މިސާ ރޯދަ ވީއްލުން ދެއްތޯ މި އޮންނަނީ. ދެން ހާރު ކެއުމުގެ ވެސް މިފަދަ ހުންނައިރުގަ މި ތެޔޮ އެކުލެވޭ ބައިތައް މަދުކުރުމާ އެކަހަލަ ގޮތަކަށް ހަމަ ބަރުދަން ލުއިކުރުމަށްޓަކާ ހަމަ ވަރަށް ބޮޑަށް ފޯކަސް ކޮށްގެން މަސައްކަތް ކުރެވިދާނެ މަހެއް އިނގޭތޯ މި. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ. އަދި އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް މި ގެނެސްދިނީ ބަރުދަން ލުއިކުރުމަށް ރޯދަ މަސްތެރޭގަ ކުރެވިދާނެ ބައެއް ކަންތައްތަކާ މިގޮތުން ވެސް ހަމަ މިކަން ކުރުމުގެ ކުރިން ހަމަ ސިއްހީ ގޮތުން ކިހާ ވަރެއްގެ ރައްކާތެރިކަމެއްތޯ އަދި ކުއްލިއަކަށް މިފަދަ ކަމެއް ފިޔަވަޅުތަކެއް އެޅުމުގެ ސަބަބުން އޭގެ ސިއްހަތަށް ނުރައްކާވެދާނެ ކަމަކަށް ފާހަގަ ކުރައްވާފައި ކަމަށް ވުމާއެކީގަ ރޯދަ މަސް ތެރޭގަ މިކަން ކުރައްވާއިރު ވެސް ސިއްހީ މާހިރެއްގެ އެހީތެރިކަމާ އެކީގަ އިރުޝާދާ އެކީގަ މިކަން ކުރުމަކީ މުހިއްމު ކަމެއް. މި ސެގްމެންޓުން ވެސް މުހިއްމު މައުލޫމާތުތަކެއް ލިބިގެން ދިޔަ ކަމުގެ އުއްމީދުގަ ވަކިވެލާނަން. އައްސަލާމު ޢަލައިކުމް. މި ނިމުނު ފެބްރުއަރީ މަހު އެންމެ ގިނައިން ހުށަހަޅާފަ ވަނީ ޓްރެފިކް އެކްސިޑެންޓްތަކުގެ މައްސަލަތައް ކަމަށް ފުލުހުންގެ ތަފާސް ހިސާބުތަކުން ދައްކައިފި. ފުލުހުންގެ ތަފާސް ހިސާބުތަކުން ދައްކާ ގޮތުން، މި ނިމުނު ފެބްރުއަރީ މަހު ފުލުހުންނަށް ޖުމްލަ 884 މައްސަލަ ހުށަހަޅާފައިވޭ. މި އަހަރުގެ ޖެނުއަރީ މަހާ އަޅާ ބަލާއިރު، ފެބްރުއަރީ މަހު ހުށަހަޅާފައިވާ މައްސަލަތަކުގެ އަދަދު ވަނީ މަދުވެފަ. މި އަހަރުގެ ޖެނުއަރީ މަހު ފުލުހުންނަށް ޖުމްލަ 980 މައްސަލަ ހުށަހަޅާފައިވޭ. ފެބްރުއަރީ މަހު ހުށަހަޅާފައިވާ މައްސަލަތަކަށް ބަލާއިރު، އެންމެ ގިނައިން ހުށަހަޅާފައިވަނީ ޓްރެފިކް އެކްސިޑެންޓްތަކުގެ މައްސަލަ. މިގޮތުން ޓްރެފިކް އެކްސިޑެންޓްތަކުގެ 294 މައްސަލައެއް ވަނީ ހުށަހަޅާފަ. ފެބްރުއަރީ މަހު ދެވަނައިން އެންމެ ގިނައިން ހުށަހަޅާފައިވަނީ ވައްކަމުގެ މައްސަލަ. އެގޮތުން ވައްކަމުގެ 196 މައްސަލަ ހުށަހަޅާފައިވޭ. ވައްކަމުގެ މައްސަލަތަކަށްފަހު ތިންވަނައިން އެންމެ ގިނައިން ހުށަހަޅާފައިވަނީ މަސްތުވާތަކެތީގެ މައްސަލަ. ފުލުހުންގެ ތަފާސް ހިސާބުތަކުން ދައްކާ ގޮތުގަ މަސްތުވާތަކެތީގެ 119 މައްސަލަ ހުށަހަޅާފައިވޭ. ފެބްރުއަރީ މަހު ފުލުހުންނަށް ހުށަހަޅާފައިވާ މައްސަލަތަކަކީ، ޓްރެފިކް އެކްސިޑެންޓްތަކުގެ 294 މައްސަލަ، ވައްކަމުގެ 196 މައްސަލަ، މަސްތުވާތަކެއްޗާ ގުޅޭ 119 މައްސަލަ، އެއްޗެހި ގެއްލިގެން 87 މައްސަލަ، މާރާމާރީގެ 44 މައްސަލަ، މުދަލަށް ގެއްލުން ދިނުމުގެ 48 މައްސަލަ، ޚިޔާނާތުގެ 46 މައްސަލަ، ފޭރުމުގެ 16 މައްސަލަ، ޖިންސީ ގޯނާ ކުރުމުގެ 12 މައްސަލަ، ގެވެށި އަނިޔާގެ 15 މައްސަލަ އަދި ފޯޖުކުރުމުގެ ހަ މައްސަލަ ފުލުހުންނަށް ހުށަހަޅާފައިވޭ. ކުށް މަދުކުރުމަށް އަތޮޅުތަކުގެ ޕޮލިސް ސްޓޭޝަންތަކުން ކައުންސިލްތަކާ ގުޅިގެން ދަނީ ތަފާތު މަސައްކަތްތައް ކުރަމުން. ޚާއްޞަކޮށް ޓްރެފިކް އެކްސިޑެންޓްތަކުގެ މައްސަލަތައް މަދުކުރުމަށްޓަކާ ބާރު ސްޕީޑުގަ ނުދުއްވުމަށާ މަގުމަތީގެ ގަވާއިދުތަކަށް އަމަލުކުރުމަށް ފުލުހުން ދަނީ ތަކުރާރުކޮށް އިލްތިމާސް ކުރަމުން. މާލެ ސަރަހައްދުގަ އެކްސިޑެންޓްތައް އިތުރުވާތީ، މާލެ ސަރަހައްދު ބެލެހެއްޓުމުގަ ޚާއްޞަ ސިޔާސަތުތަކެއް ކަނޑައަޅާ ތަންފީޒު ކުރަން ވަނީ ފަށާފަ. ހުސެން ނާޒިމް ހުސެންބެއަކީ މަސްތުވާތަކެތީގެ ވަބާގަ 35 އަހަރު ހޭދަކުރި މީހެއް. އުމުރުން އެންމެ 13 އަހަރުގަ މަސްތުވާތަކެތި ބޭނުންކުރަން ފަށާ، އެކި ފަހަރު މަތިން ހުއްޓާލުމަށް މަސައްކަތް ކުރި ނަމަވެސް، ދާދި ފަހަކާ ޖެހެންދެން ވެސް އެ ވަބާގެ ހިތްދަތިކަމާ ތަކްލީފްގަ އުޅެން ޖެހުނު. ހުސެން ނާޒިމް ހުސެންބެއަކީ މަސްތުވާތަކެތީގެ ވަބާގަ 35 އަހަރު ހޭދަކުރި މީހެއް. އުމުރުން އެންމެ 13 އަހަރުގަ މަސްތުވާތަކެތި ބޭނުންކުރަން ފަށާ އެކި ފަހަރު މަތިން ހުއްޓާލުމަށް މަސައްކަތްކުރި ނަމަވެސް، ދާދި ފަހަކާ ޖެހެންދެން ވެސް އެ ވަބާގެ ހިތްދަތިކަމާ ތަކުލީފުގަ އުޅެން ޖެހުނު. މިހާރު އުމުރުން 60ން މައްޗަށް ގޮސްފަވާ ހުސެންބެ ބުނި ގޮތުގަ، މަސްތުވާތަކެއްޗަށް ވަދެވުނީ އުމުރުން ވަރަށް ކުޑައިރު ޓުއާ ގައިޑެއްގެ ގޮތުގަ މަސައްކަތް ކުރަމުން ދިޔައިރު، އޭރު އެކުގަ އުޅުނު ބައެއް ރައްޓެހިންނާއެކު. ނަމަވެސް ފަހުން ކައިވެނިކޮށް އެ ވަބާއިން އަރައިގަނެ ވިޔަފާރިއަކަށް ވަދެ، އެ ވިޔަފާރި ބަނގުރޫޓުވުމުން އަލުން އަނބުރާ އެ ހާލަތަށް ދާން ޖެހުނީ ކަމަށް ހުސެންބެ ބުނި. މާލެ މަގުމަތީގަ މި ސަލާން ޖަހާ މީހުން އެ ދާ ފެންވަރަށް ސީދާ ނުދިޔަ ކަމުގަ ވިޔަސް، ހަމަ ގާތްގަނޑަކަށް އެ ފެންވަރު ގުޅުނީ. އެ ބައެއް ރައްޓެހިން ކައިރިއަށް ގޮސް، ސައެއް ބޯލަން ލާރިއެއް ދީ ބަލާށޭ ކިޔާފަ ލާރި ހޯދައިގެން އެގޮތަށް ވެސް އަނެއް މި އުޅެން ޖެހުނު. ދެން އަދި ހަމަ އޭގެ އިތުރުން އަނެއް ގޭ މީހުންނަށް ވަރަށް ގިނަ ފަހަރު މަކަރު ހަދައިގެން ގޭން ލާރި ހޯދައިގެން ވެސް މަސްތުވާ އެއްޗިހި ބޭނުން ކުރާ ދަރަޖައަށް ކަންތައްތައް ދިޔަ. އަށް ކުދިންގެ ބައްޕަ ހުސެންބެއަކީ މޮޅު މިއުޒިކް ކުޅުންތެރިއެއް ވެސްމެ. އަމިއްލަ ރާގުތައް ހަދައިގެން ފަންނުވެރިކަމުގެ ދާއިރާގަ ފާހަގަކޮށްލެވޭ މަސައްކަތްތަކެއް ވެސް 2000ގެ ކުރީކޮޅު ކޮށްފަވޭ. މުޅި އާއިލާއަކީ ވެސް ފަންނުވެރިކަމުގެ ދާއިރާގަ މަސައްކަތް ކުރަމުންދާ އާއިލާއެއް. ނަމަވެސް ހުސެންބެގެ ފަންނު ފަނޑުވެގެން ދިޔައީ މަސްތުވާތަކެތީގެ ވަބާގަ ޖެހިގެން. ގާތްގަނޑަކަށް މި މަސްތުވާތަކެތިން ސަލާމަތްނުވެވިގެން ސްޓްރަގުލް ކުރާތާ 35 ވަރަކަށް އަހަރު ވެއްޖެ މި. ހުސެންބެ ފާހަގަކުރި ގޮތުގަ މަސްތުވާތަކެތީގެ ވަބާއިން ސަލާމަތްވާން ބޭނުންވި ނަމަވެސް، އެކަމަށް ބޭނުންވާ އެކަށީގެންވާ ފުރުސަތެއް ލިބިފައެއް ނުވޭ. އަދި ދެމެހެއްޓެނިވިކޮށް އެ އެހީތައް ލިބިގެން ގޮސްފައެއް ނެތް. އެތައް އަހަރެއް މަސްތުވާތަކެތީގެ ވަބާއިން އަރައި ނުގަނެވި ދިރިއުޅުން ހޭދަކޮށް، މިއަދު ލިބުނު ފުރުސަތުގެ ބޭނުން ހިފާ އެހުރީ އެކަމުން ފުރިހަމަޔަށް ސަލާމަތްވެ ދިރިއުޅުމުގަ ކުރިއަށްދެވޭނެ މަގު ހޯދައިގެން. މިކަމުގަ އެންމެ ބޮޑު އެހީއަކަށް ހުސެންބެއަށްވީ، މަގުމަތީގަ މަސްތުވާތަކެތި ބޭނުންކޮށް އުޅެމުންދިޔަ މީހުން ފަރުވާގެ ނިޒާމަށް ވެއްދުމަށް ނޭޝަނަލް ޑްރަގް އެޖެންސީ ފަށާފާ މަސައްކަތުގެ ބައިވެރިއެއްގެ ގޮތުގަ އެ ފުރުސަތު ލިބިގެން ދިޔުން. ހިންމަފުށީގަ ހުންނަ ރިހެބްގަ ފަރުވާ ފުރިހަމަކޮށް، ހުޅުމާލޭގަ ހުންނަ ހާފްވޭ ހައުސްގަ ހިންގާ ޕްރޮގްރާމްތައް ވެސް ވަނީ ފުރިހަމަކޮށްފަ. މި ޕްރޮގްރާމްގަ ނަފްސާނީ ހާލަތު ދެނެގަނެ، ސިއްހީ އަދި ނަފްސާނީ ފަރުވާ ފޯރުކޮށްދޭ. މީގެއިތުރުން ދީނީ އަޤީދާ ވަރުގަދަ ކުރުމާ ދިރިއުޅުމުގެ ހުނަރުތައް ދަސްކޮށްދިނުމުގެ ޕްރޮގްރާމްތައް ވެސް ދަނީ ކުރިއަށް ގެންދަމުން. މިއީ މިގޮތަށް އެންޑީއެމްއޭ މިހާތަނަށް ފެށި އެންމެ ކާމިޔާބު ޕްރޮގްރާމް. އަޅުގަނޑު ހަމަ ހުރިހާ ކުދިންނަށް، މަސްތުވާތަކެތި ބޭނުން ކުރާ ހުރިހާ ކުދިންނަށް ބުނެލަން ބޭނުން، ވީހާވެސް އަވަހަކަށް ޓްރީޓްމަންޓް ޖޮއިން ކުރާށޭ، މާލޭގެ ސްޓްރީޓް ދޫކޮށްލާށޭ. އުމުރުން ދުވަސްވީ ނަމަވެސް މަސްތުވާތަކެތީގެ ވަބާއިން ސަލާމަތްވެ ހުސެންބެ މިއަދު ހުރީ ދިރިއުޅުމުގެ ބާކީ ބައި ވަޒީފާއެއް އަދާކޮށް، އާއިލާއާއެކު އުފަލާއެކު ހޭދަކުރުމުގެ އުއްމީދުގަ. މި ރިހެބް ޕްރޮގްރާމަކީ ދިރިއުޅުން އިސްލާހުކޮށް، ބަދަލުކޮށްލުމަށް ލިބުނު ވަރަށް މުހިއްމު ފުރުސަތެއްގެ ގޮތުގަ ހުސެންބެ ގަބޫލުކުރޭ. މި ޕްރޮގްރާމްގަ ލިބުނު އެންމެ ބޮޑު އުފަލަކީ ހީނަރުވެފައި އިން އާއިލީ ގުޅުން އަލުން ބަދަހިވުން ކަމަށް ހުސެންބެ ފާހަގަކުރި. ހުސެންބެ އެންމެ އުފާކުރާ ކަމަކީ ވެސް އެއީ. ހުސެންބެގެ އެންމެ ބޮޑު ޕެޝަން މިއުޒިކް ހެދުމުގެ މަސައްކަތް ވެސް މިހާރު މަޑުމަޑުން ކުރަން ވަނީ ފަށާފަ. މަސްތުވާ އުޅުނުއިރު ތަންކޮޅެއް ކުދިންނާ ރިލޭޝަން ގޯސް. މިހާރު ވަރަށް ބޮޑަށް ގުޅުން ބަދަހިވެއްޖެ. ރަނގަޅު ވެއްޖެ ކަމަށް ގަބޫލު ކުރަނީ މިހާރު ޔަގީން. އަޅުގަނޑު ރަނގަޅުވެފަ މިހިރީ. އަޅުގަނޑު ދެން ނުޖެހޭނެ ބޯކަށް އިތުރަށް، ޔަގީން. މިއީ މިފަދަ އެންމެ މީހެއްގެ ވާހަކަ. މިފަދަ އެތައް ބަޔަކު މަސްތުވާތަކެތީގެ ވަބާއިން ސަލާމަތްވެވޭނެ ކަމުގެ އުއްމީދު މިއަދު އާވެއްޖެ. އަމިއްލައަށް އެދިގެން އެތައް ބަޔަކު މި ޕްރޮގްރާމަށް ވަނުމަށް ޝައުގުވެރިކަން ފާޅުކުރުމަކީ އެކަމުގެ ހެއްކެއް. ފެބްރުއަރީ މަހު ރާއްޖެއަށް 2 ލައްކައަށް ވުރެ ގިނަ ފަތުރުވެރިން ޒިޔާރަތްކޮށްފައިވާ ކަމަށް ތަފާސް ހިސާބުތަކުން ދައްކައިފި. ސަރުކާރުން މިއަހަރަށް އަމާޒުހިފާފައިވަނީ 2.3 މިލިއަން ފަތުރުވެރިން ރާއްޖެއަށް ގެނައުމަށް. ފަތުރުވެރިކަމާ ގުޅޭ ތަފާސް ހިސާބުތައް ދައްކާ ގޮތުގަ މި ނިމުނު ފެބްރުއަރީ މަހު ރާއްޖެއަށް ވަނީ 214,091 ފަތުރުވެރިން ޒިޔާރަތްކޮށްފަ. މިދިޔަ އަހަރުގެ މި މުއްދަތުގަ ރާއްޖެއަށް ވަނީ 217,392 ފަތުރުވެރިން ޒިޔާރަތްކޮށްފަ. މިއަހަރުގެ ފެބްރުއަރީ މަހު ރާއްޖެއަށް 2 ލައްކައަށް ވުރެ ގިނަ ފަތުރުވެރިން ޒިޔާރަތްކޮށްފަވާއިރު، ޖެނުއަރީ މަހުވެސް ރާއްޖެއަށް ވަނީ 2 ލައްކައަށް ވުރެ ގިނަ ފަތުރުވެރިން ޒިޔާރަތްކޮށްފަ. މިއަހަރުގެ ޖެނުއަރީ މަހު ރާއްޖެއަށް ވަނީ 214,863 ފަތުރުވެރިން ޒިޔާރަތްކޮށްފަ. ފެބްރުއަރީ މަހުގެ ނިޔަލަށް ރާއްޖެއަށް 428,954 ފަތުރުވެރިން ޒިޔާރަތްކޮށްފަވާ ކަމަށް ތަފާސް ހިސާބުތަކުން ދައްކާ. މި އަދަދަކީ މިދިޔަ އަހަރުގެ މި މުއްދަތުގަ ރާއްޖެއަށް ޒިޔާރަތްކޮށްފަވާ 409,777 ފަތުރުވެރިންނާ އަޅާ ބަލާއިރު، 4.4% އިތުރު އަދަދެއް. މި ނިމުނު ފެބްރުއަރީ މަހު ރާއްޖެއަށް އެއް ދުވަހެއްގެ ތެރޭ އެންމެ ގިނަ އަދަދަކަށް ފަތުރުވެރިން ޒިޔާރަތްކޮށްފަވަނީ ފެބްރުއަރީ މަހުގެ 16 ވަނަ ދުވަހު. އެ ދުވަހު ރާއްޖެއަށް ވަނީ 9518 ފަތުރުވެރިން ޒިޔާރަތްކޮށްފަ. މިއީ މިއަހަރުގެ މިހާތަނަށް އެއްދުވަހެއްގެ ތެރޭ ރާއްޖެއަށް އެންމެ ގިނަ އަދަދަކަށް ފަތުރުވެރިން ޒިޔާރަތްކުރި ދުވަސް. ތަފާސް ހިސާބުތައް ދައްކާ ގޮތުން ރާއްޖެއަށް މިހާރު އެންމެ ގިނަ އަދަދަކަށް ފަތުރުވެރިން ޒިޔާރަތްކޮށްފަވަނީ ޗައިނާއިން. އެގޮތުން އެ ގައުމުން ރާއްޖެއަށް ވަނީ 50 ހާހަށް ވުރެ ގިނަ ފަތުރުވެރިން ޒިޔާރަތްކޮށްފަ. ދެވަނައަށް އެންމެ ގިނަ އަދަދަކަށް ފަތުރުވެރިން ޒިޔާރަތްކޮށްފަވަނީ ރަޝިޔާއިން. އަދި ތިންވަނައަށް އެންމެ ގިނަ އަދަދަކަށް ފަތުރުވެރިން ޒިޔާރަތްކޮށްފަވަނީ އިނގިރޭސިވިލާތުން. ސަރުކާރުން މިއަހަރަށް އަމާޒުހިފާފަވަނީ 2.3 މިލިއަން ފަތުރުވެރިން ރާއްޖެއަށް ގެނައުމަށް. އަދި މި އަމާޒު ހާސިލްކުރުމަށް ރާއްޖޭގެ ފަތުރުވެރިކަން އިޝްތިހާރުކޮށް، ޕްރޮމޯޓް ކުރުމަށް ގިނަ މަސައްކަތްތަކެއް ދަނީ ކުރައްވަމުން. އިމްޕޯޓް އެކްސްޕޯޓުން މިދިޔަ މަހު ދައުލަތަށް 287 މިލިއަން ރުފިޔާ ލިބިފައިވާކަމަށް ކަސްޓަމްސްގެ ތަފާސް ހިސާބުތަކުން ދައްކައިފި. ކަސްޓަމްސްގެ ތަފާސް ހިސާބުތަކުން ދައްކާ ގޮތުން، މިއަހަރުގެ ޖެނުއަރީ މަހު އިމްޕޯޓް އެކްސްޕޯޓުން އާމްދަނީގެ ގޮތުގަ 287 މިލިއަން ރުފިޔާ ލިބުނުއިރު، މިދިޔަ އަހަރުގެ ޖެނުއަރީ މަހު 5.1 ބިލިއަން ރުފިޔާގެ އާމްދަނީއެއް ކަސްޓަމްސްއަށް ލިބިފައިވޭ. މޯލްޑިވްސް ކަސްޓަމްސް ސާވިސްގެ ތަފާސް ހިސާބުތަކުން ދައްކާ ގޮތުން، މިއަހަރުގެ ޖެނުއަރީ މަހު އިމްޕޯޓް އެކްސްޕޯޓިން އާމްދަނީ ގޮތުގަ 287 މިލިއަން ރުފިޔާ ލިބުނުއިރު، މިދިޔަ އަހަރުގެ ޖެނުއަރީ މަހު 5.1 ބިލިއަން ރުފިޔާގެ އާމްދަނީ ކަސްޓަމްސްއަށް ލިބިފައިވޭ. އިމްޕޯޓް އެކްސްޕޯޓްގެ ތަފާސް ހިސާބުތަކުން ދައްކާ ގޮތުން، މިދިޔަ ޖެނުއަރީ މަހު ރާއްޖެއަށް 5.2 ބިލިއަން ރުފިޔާގެ މުދާ އެތެރެކޮށްފައިވާއިރު، މިދިޔަ އަހަރުގެ ޖެނުއަރީ މަހު އެތެރެކޮށްފައިވަނީ 5.1 ބިލިއަން ރުފިޔާގެ މުދާ. އަދި މިދިޔަ ޖެނުއަރީ މަހު 144 މިލިއަން ރުފިޔާގެ މުދާ އެކްސްޕޯޓް ކޮށްފައިވާއިރު، އޭގެ ކުރީ ޖެނުއަރީ މަހު 173 މިލިއަން ރުފިޔާގެ މުދާ ވަނީ އެކްސްޕޯޓް ކޮށްފަ. މިއީ 16 އިންސައްތާގެ ތަފާތެއް. ތަފާސް ހިސާބުތަކަށް ބަލާއިރު، މިދިޔަ ޖެނުއަރީ މަހު ރާއްޖެއިން އެންމެ ގިނައިން ފައިސާ ޚަރަދުކޮށްފައިވަނީ ތެލުގެ އެކި ބާވަތްތައް އެތެރެކުރުމަށް. އެގޮތުން މިދިޔަ ޖެނުއަރީ މަހު ތެޔޮ އެތެރެކުރުމަށް 728 މިލިއަން ރުފިޔާ ޚަރަދުކޮށްފައިވޭ. ޖެނުއަރީ މަހު ރާއްޖެއަށް އެންމެ ގިނަ މުދާ އެތެރެކުރި ގައުމުތައް. އިންޑިއާއިން 1045 މިލިއަން ރުފިޔާގެ މުދާ އެތެރެކޮށްފައިވޭ. ޗައިނާއިން 1043 މިލިއަން ރުފިޔާގެ މުދާ އެތެރެކޮށްފައިވޭ. ޔޫއޭއީން 1006 މިލިއަން ރުފިޔާ، މެލޭޝިޔާއިން 421 މިލިއަން ރުފިޔާ، އަދި ސިންގަޕޫރުން 332 މިލިއަން ރުފިޔާގެ މުދާ އެތެރެކޮށްފައިވޭ. ޖެނުއަރީ މަހު ރާއްޖެއިން އެންމެ ގިނަ މުދާ ބޭރުކުރި ގައުމުތައް. ތައިލެންޑަށް 68 މިލިއަން ރުފިޔާގެ މުދާ އެކްސްޕޯޓް ކޮށްފައިވޭ. އިނގިރޭސިވިލާތަށް 25 މިލިއަން ރުފިޔާގެ މުދާ އެކްސްޕޯޓް ކޮށްފައިވޭ. އަދި ވިއެޓްނާމަށް 15 މިލިއަން ރުފިޔާގެ މުދާ އެކްސްޕޯޓް ކޮށްފައިވާއިރު، ބަންގްލަދޭޝަށް 5 މިލިއަން ރުފިޔާ އަދި އިންޑިއާއަށް 4 މިލިއަން ރުފިޔާގެ މުދާ އެކްސްޕޯޓް ކޮށްފަވޭ. މިދިޔަ ޖެނުއަރީ މަހު މަސްދަޅު ބޭރުކޮށްގެން 29 މިލިއަން ރުފިޔާގެ އާމްދަނީއެއް ލިބިފައިވާއިރު، ފިނިކުރި މަސް ބޭރުކޮށްގެން 73 މިލިއަން ރުފިޔާގެ އާމްދަނީއެއް ލިބިފައިވޭ. ޚަބަރުގެ މިހާ ހިސާބުން މި ބަލާލަނީ ބާޒާރުގެ ތަކެތީގެ އަގުތަކާ، މަސްވެރިކަމާ ގުޅޭ ތަފާސް ހިސާބުތަކާ، ރާއްޖެއަށް ފަތުރުވެރިން އެންމެ ގިނައިން ޒިޔާރަތްކުރި ޤައުމުތަކުގެ އިތުރުން ބޭރު ފައިސާ މާރުކުރާ ރޭޓްތަކަށް. ދެން މި ބަލާލަނީ ދުނިޔޭގެ މަސްރަހުން ފާހަގަކޮށްލެވޭ ޚަބަރުތަކަށް. ހަނގުރާމައާ ކުރިން ފަލަސްތީނުގެ ޣައްޒާގަ ދިރިއުޅޭ ފާތިމާ އަލް އަބްސީއަށް ރަމަޟާން މަހަކީ އަޅުކަމާ އިޖްތިމާޢީ ގުޅުންތަކުގެ މައްޗަށް ބިނާވެފަ އޮތް އުފާވެރި މަހެއް. ޣައްޒާގެ ޖަބާލިޔާގަ ދިރިއުޅޭ ފާތިމާޔާ އޭނާގެ ފިރިމީހާ ރަމަޟާން މަހަށް ތައްޔާރުވުމަށް ދެ މީހުން އެކުގަ ބާޒާރަށް ގޮސް، އާއިލާޔަށް ޒިޔާރަތްކޮށް މިސްކިތަށް ގޮސް އުޅުނު. ނަމަވެސް، 2023 ވަނަ އަހަރުގެ އޮކްޓޫބަރު މަހުގަ ޔަހޫދީން ޣައްޒާގަ ފެށި ލާއިންސާނީ ހަނގުރާމައިގެ ސަބަބުން ފާތިމާގެ ދިރިއުޅުން މިއަދު މިވަނީ އެފުށް މިފުށަށް ޖެހިފަ. މިއަހަރުގެ ރަމަޟާން މަސް ފާތިމާއަށް ހޭދަ ކުރަން ޖެހިފަ ވަނީ މާޔޫސްކަމާ އެކަނިވެރިކަމުގެ ތެރޭގަ. އޭނާގެ ލޮބުވެތި ފިރިމީހާޔާ ދަނބިދަރިފުޅު ވަނީ ޔަހޫދީންގެ ޢުދުވާނީ ހަމަލާތަކުގަ ޝަހީދުވެފަ. އޭނާ ދިރިއުޅޭ ގެ ވަނީ ވީރާނާވެ ސުންނާފަތިވެފަ. ރަމަޟާން މަހު އާދަވެ ނަމާދަށް އަރާ މިސްކިތް ހުރީ ބިމާ ހަމަވެފަ. ފަލަސްތީނުގެ ޣައްޒާގަ ނިކަމެތިކޮށް ހާލުގަ ޖައްސާފަވާ މީހުންނަށް ކާބޯތަކެއްޗާ އިންސާނީ އެހީގެ ސާމާނު ފޯރުކޮށްދިނުމަށް ކުރަމުންދާ މަސައްކަތްތަކަށް ޔަހޫދީން ހުރަސްއަޅައިފި. ކާބޯތަކެއްޗާ އިންސާނީ އެހީގެ ސާމާނު ބަރުކޮށްފަވާ ލޮރީތައް ޣައްޒާއިން އެތެރެވުން ހުއްޓުވުމާއެކު، އެ ސަހަރުގަ ވެރިކަންކުރާ ހަމާސް ޖަމާއަތުން ވަނީ މިކަމަށް ހައްލެއް ހޯދާދިނުމަށް އެދި ގަތަރާ މިސްރުގެ ކިބައިން އެދިފަ. ޔަހޫދީންނާ ހަމާސާ ދެމެދު ބާއްވަމުންދާ މަޝްވަރާތަކުގަ މެދުވެރިންގެ ދައުރު އަދާކުރަނީ އެ ދެ ޤައުމުން. 2023 ވަނަ އަހަރުގެ އޮކްޓޫބަރު މަހުގެ 7 ވަނަ ދުވަހު ޔަހޫދީން ވަނީ ޣައްޒާގެ މުސްލިމުންގެ ނަސްލު ހޭދަކުރުމަށް ލާއިންސާނީ ގަތުލުއާންމެއް ހިންގަން ފަށާފަ. އެ ޢުދުވާނުގަ ޝަހީދުކޮށްލާފަވާ މީހުންގެ އަދަދު 61,700އިން އުފުލިފައިވާއިރު، އިތުރު 111,000ހާ މީހުން ވަނީ ޒަޚަމް ކޮށްލާފަ. 15 މަހަށްފަހު ޢުދުވާންތައް މެދުކަނޑާލާފަ ވަނީ ހަމާސާ ޔަހޫދީންނާ ދެމެދު ޖެނުއަރީ މަހުގެ 19 ވަނަ ދުވަހު ޢަމަލު ކުރަން ފެށި އެއްބަސްވުމެއްގެ ދަށުން. ރަޝިޔާޔާ ޔޫކްރެއިނާ ދެމެދު 1 މަސްދުވަހުގެ މުއްދަތަކަށް ހަމަލާ ބަދަލުކުރުން މެދުކަނޑާލުމަށް ފަރަންސޭސިވިލާތާ އިނގިރޭސިވިލާތުން ހުށަހަޅައިފި. 2022 ވަނަ އަހަރުގެ ފެބްރުއަރީ މަހުގެ 24 ވަނަ ދުވަހު ފެށި ރަޝިޔާ ޔޫކްރެއިން ހަނގުރާމަ ހުއްޓުމަކަށް ގެނައުމަށް ވިލާތުގެ ދެ ޤައުމަކުން ގުޅިގެން މަސައްކަތް ފަށާފަ މިވަނީ، އެކަމާ ގުޅޭ ގޮތުން އެމެރިކާއިން ރަޝިޔާއާއެކު މަޝްވަރާތައް ފަށާފައިވާ ދަނޑިވަޅެއްގަ. އަދި އެ މަޝްވަރާތަކުގަ ކުރިއެރުންތަކެއް ލިބެމުންދާ މަންޒަރު ފެންނަމުންދާ ވަގުތެއްގަ. ޔޫކްރެއިން ހަނގުރާމަ ހުއްޓުމަކަށް ގެނެވޭނެ ގޮތްތަކާ ގުޅޭ ގޮތުން ފަރަންސޭސިވިލާތުގެ ރައީސް އިމަނުއެލް މެކްރޮނާ އިނގިރޭސިވިލާތުގެ ބޮޑުވަޒީރު ކީރް ސްޓާމާޔާ ދެމެދު ފުޅާ ދާއިރާއެއްގަ މަޝްވަރާ ކުރައްވާފަ ވަނީ އިނގިރޭސިވިލާތުގެ ވެރިރަށް ލަންޑަނުގަ ހުންނަ ލެންކެސްޓާ ހައުސްގަ. އެއީ އެމެރިކާގެ ރައީސް ޑޮނަލްޑް ޓްރަމްޕަށް ގޮންޖެއްސުމުގެ ގޮތުން ފަރަންސޭސީންނާ އިނގިރޭސީން ބާއްވަމުންދާ ބައްދަލުވުމެއްގެ ގޮތުގަ ރަޝިޔާއިން ވަނީ ސިފަކޮށްފަ. މިހާ ހިސާބުން ބަލާލަނީ މޫސުން ލަފާކުރާ ގޮތަށް. އައްސަލާމު ޢަލައިކުމް. މޫސުން ކުރެ ލަފާކުރާ ގޮތަށް ބައްލަވާ އެންމެހާ ބޭފުޅުންނަށް މަރުޙަބާ. އެންމެ ފަހުގެ ވެދާ މޮޑެލްތަކަށް ބަލާއިރު، ރާއްޖޭގެ އިރުން އުފެދިފައިވާ ސާކިއުލޭޝަންގެ ސަބަބުން މި ސަރަހައްދުގަ އަންނަނީ ކޮންމެސް ވަރަކަށް ވިއްސާރަ ވިލާ އުފެދެމުން. ކުރިން 24 ގަޑިއިރު މޫސުމަށް ބަލާއިރު، ރާއްޖޭގެ އެކި ހިސާބަށް ގުގުރުމާއެކު ކެރީގެ އަސަރު ކުރާނެ ކަމަށް ލަފާކުރެވޭ. ވައިޖެހޭނީ އުތުރުގެ އަތޮޅުތަކަށް އިރު އުތުރާ އިރުން، މެދުރާއްޖެތެރެއާ ދެކުނުގެ އަތޮޅުތަކަށް ހުޅަނގު އުތުރާ އުތުރުން ހުރިހާ ހިސާބަކަށް ވެސް 5 މޭލާ 15 މޭލާ ދެމެދު ބާރުމިނުގަ. ކަނޑުތަކަށް ބަލާއިރު ހުރިހާ ސަރަހައްދެއް ވެސް ކަނޑުތައް އާދައިގެ ވަރަކަށް މަޑުވާނެ. ކުރިން އޮތް ފަސް ދުވަހުގެ މޫސުމަށް ބަލާއިރު، މި ފަސް ދުވަހު ވެސް ދެކުނުގެ ބައެއް ރަށްތަކަށް ކެރީގެ އަސަރު ކުރި ނަމަވެސް، ރާއްޖޭގެ މޫސުން އާއްމުގޮތެއްގަ ރަނގަޅުވާނެ. މޫސުމާ ބެހޭ މައުލޫމާތު ބެއްލެވީތީ އެންމެހާ ބޭފުޅުންނަށް ވެސް ޝުކުރިއްޔާ. މިހާ ހިސާބުން މިގަޑީގެ ޚަބަރު ދަންނަވާ ނިމުނީ. ޚަބަރު ބެއްލެވީތީ ޝުކުރު ދަންނަވަން. ހުރިހާ ބޭފުޅުންނަށްވެސް ވަރަށް އަމާން ރައްކާތެރި ވަގުތަކަކަށް އެދެން. ވައްސަލާމު ޢަލައިކުމް.